निशा कासारत भयंकर डकायती घटना संघटित है। डकायतर गुलीत आहत है षोलो जनको लोक और इयार एजन अवस्था संकटजनक। कासार कालाइन बुरुंगार प्रथम खंडत संघटित है डकायती कांड। अजीउद्दीन नामर प्राक्तन सेना जवानर घरत निशा प्राय एक बजात 20-25 जनी एटा डकायतर दले प्रवेश करि लुटि निये लक्षाधिक टका सह सोनर आ अलंकार। डकायतर दल आक्रमणत आहत है अजीउद्दीन सह गांवर केबाजनो लोक। শঙ্কজনক অৱস্থাত অজিজুদ্দিনক শিলচৰ চিকিৎসা মহাবিদ্যালয়ত ভৰ্তি কৰা হৈছে। ইফালে এই ডকাইতকেইটা গ্ৰেপ্তাৰ কৰাৰ দাবীত শিলচৰ গুৱাহাটী ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰিছে স্থানীয় ৰাইজে। কালকে ৰাতিৰে 12টা অবধি একটা নানি 12টা থেকে একটা পৰ্যন্ত তানি কানে অজিদাৰ কৰে ইয়াৰ দোকাৰ পৰে তো মানুহ তাই ধৰ 20-25 জন 20-25 জনে ইয়াত যতক তারা দরজা ভাঙচুর করতে করে তারা ঘরে যে সব আসলো লুটপাট করিয়া জিনিসগুলো লইয়া তারা বাইরে গেছে। এরপরে আমরা গ্রাম থেকে পাবলিক বাইরে দিছি। বাইর হওয়ার পরে তো আমরা প্রথমে তার একটা আওয়াজ হতে মানে গুলি হতে উপরে দিয়ে আকাশ দিকে, এরপরে আরেকটা ঘরে সাইডে দিয়ে মারতে, এরপরে আরেকটা মাঠে আরো কতটুকু যাওয়ার পরে মানে রাস্তার মধ্যে এটা নিয়ে তো আজকে তো আমি যখন বা 15-20 জন মানুষ যখন হয়েছে। হ্যাঁ, গুলিটা হাতে লাগছে না? ওই আমার হাতে লাগছে গুলি।